ކޮމްޕިޓިޝަނަކުން އެއްވަނައަށް ދިޔާމަ އިންޝާﷲ ހަމަ ވަރަށް އުފާވެއްޖެ. އަލްޙަމްދުލިއްލާހް. ޙަމްދާ ޝުކުރު ކުރަން. އެއީ އަޅުގަނޑު ހިޔެއްވެސް ނުކުރަން އެއްވަނަ ލިބިދާނެކަމަށް. އެކަމަކު ވެސް ސްޓޭޖަށް އަރާ ހިސާބުން އަޅުގަނޑު ގިވްއަޕް ކުރާކަށް ބޭނުން ނުވި. ހަމަ ބޭނުންވީ އެއްވަނަ ހިފައިގެން ހަމަ ފައިބަން. އިންޝާﷲ ކާމިޔާބު ދެއްވައިފި. އަލްޙަމްދުލިއްލާހް. މި ކޮމްޕިޓިޝަން އަސްލު އަޅުގަނޑު ހީކުރިވަރަށްވުރެ ދިގުލައިފި. ޑައިޓަށް އެ އަޅުގަނޑު އަދި އަލަށްވީމަ، ދެން އަލަށްވީމަ ވާތީކީ ވަރަށް ބޮޑު ސެކްރިފައިސް މި ވާން މި ޖެހެނީ. އެ ވާތީކީ ޑައިޓަކީ ފުދޭވަރަކަށް ހާޑު ޑައިޓެއް. ދެން މި ސްޕޯޓްސްގެ ގޮތުންނާ ދެން ވާގޮތަކީ އަޅުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ޕްރިޕެއާ ވާން. ދެން މީގަ ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން ވައިފަށް. ވައިފްގެ ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބުނު މިކަމަށް. އެ ކެއުމުގެ ކަންތައްތައް ހަމަ މެނޭޖް ކުރުމާ އެ ހުރިހާ ކަމެއް ހަމަ ވައިފް ބަލަހައްޓަމުން ދިޔައީ. އަދި ވަރަށް ބޮޑު މި ޝުކުރެއް އަދާކުރަން އޮފީސްގެ ފަރާތުން، އޮފީހުން ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބި، އަދި މިކަމަށް ދޫކުރުމާ އެއްވެސް ޝަކުވާއެއް ނެތުމާ ދޯ ހަމަ ވަރަށް ބޮޑަށް މިކަމަށް ވީއްލަން ހަމަ ދޫކޮށްދިނީ މިކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ވެސް. ލައިފްގަ ވަރަށް ބޮޑަށް ހާސިލްކުރަން ބޭނުންވި އެއް އެޗީވްމަންޓް މި ސްޓޭޖަށް އަރާ ހަމަ ރަނގަޅު ޕަރފޯމެއް ދައްކަން، އަނެއްކާ ހަށިގަނޑު ވެސް ހަދާލަން. އެ ވަގުތަކީ މި ސްޕޯޓްސްގެ ގޮތުން ވަރަށް ބައިވަރު ކުދިން އެބަ ބޭނުންވޭ މި ދާއިރާ ނެރެން އަޅުގަނޑު ވެސް. ދެން ވާތީކީ ފިޓްނަސް ދާއިރާ ވީމަ ވާތީކީ މިހާރު މުޖުތަމަޢުގަ ވަރަށް ބޮޑަށް އެންމެން ވެސް ހަމަ އެވެއާ ވޭ ހަމަ އެކްސަސައިޒަށް. އެހެންވީމަ ފިޓްނަސްގެ ބޮޑަށް އަޅުގަނޑު އަލިއަޅުވާލުމާ އަނެއްކާ ހަށިގަނޑު ހެދުމަކީ ކިހާ ބުރަކަމެއް ކަމާ އަނެއްކާ މި ކަމަށް އެ މި ޔަންގް ކުދިން ޝާމިލް ކުރަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ވެސް ބޭނުން. މި ދެން ވަރަށް ވަރަށް ސެކްރިފައިސް ދޭތޯ. އެ ވާތީކީ އާލީ މޯނިން ހަމަ ހޭލައިގެން ކާޑިއޯއަށް ދިޔުމާ، މޯނިން ބްރެކްފާސްޓާ، ދެން އެ މީލްތައް ނަގަންޖެހޭ ގަޑިތަކުގަ މީލްތައް ނެގުމާ، ވެއިޓް ޓްރޭނިންއާ ވަރަށް މުހިއްމު. ކީކޭ ބުނާނެ، މިކަމަށް ވަގުތު ހޭދަކުރަންޖެހޭ. އަނެއްކާ ދެން ވާގޮތަކީ އެކްސަސައިޒް ފަރުވާ ކުޑަކުރެވޭކަށް ނެތް. ހަމަ ފަރުވާ ކުޑަކޮށްފިއްޔާ އަނެއްކޮޅުން ވެސް ހަމަ އެހެން އެތްލީޓުން ވެސް ހަމަ އަރާ އެޗީވް ކުރާނެ، އަރާ ހަމަވެސް ކުރާނެ. އެހެން ވެއްޖެ ކޮމްޕެޓިޓާސުންނަށް މީތި ސްޕޯޓްސްއެއް ގޮތުން އަންނަންޏާ އެބަ ޖެހޭ ވަރަށް ބޮޑު ފައިޓެއް ދޭން. އެހެން ވެއްޖެ ކަމަށް ނެތް ގިވްއަޕް ކުރެވޭކަށް ވެސް. އެހެންވެ އެގޮތުން މަތިން މިސްޓަ މޯލްޑިވްސްއަށް އަރާ އަޅުގަނޑު ބޭނުމެއް ނޫން ގިވްއަޕް ކުރާކަށް ވެސް. އެކަމަކު ވެސް ހަމަ އެތްލީޓުންނަށް ހަމަ ޗާންސް އޮންނާނެ ހަމަ ބީޓް ކުރަން. އިންޝާﷲ ހަމަ އެ ކުދިންނަށް ހަމަ ކާމިޔާބެއް އެދެން ހަމަ. ޓޮޕް ކޮލިޓީ ހައި އެންޑް ލަގްޒަރީ ސެންޓު އަގުހެޔޮކޮށް މިހާރު ތިބޭފުޅުންނަށް ކޭވައިޓީ ލިބިވަޑައިގަންނަވާނެ. އޮންލައިންކޮށް ބައްލަވައިގަންނަވަން ބޭނުންފުޅު ފަރާތަކުން ވެބްސައިޓަށް ޒިޔާރަތް ކުރައްވަންވީ. ގްލޯބަލީ ޑެލިވަރ ކޮށްލަންޏާމު އީޓު ކުރި ހިޔާރު ކުރައްވަން.